สวัสดีครับ ต้อนรับเข้าสู่ช่องวิถีอีสานในบางกอกครับ วันนี้ก็เป็นช่วงที่รัฐบาลเขาประกาศครับ ล็อกดาวน์ครับผม คลัสเตอร์ในพวกก่อสร้าง พวกแคมป์คนงานครับ ติดโควิดกันหลาย กะสู้ๆ นะครับพี่น้องครับ บ่มีหยังมากมายครับ มื้อนี้กะเมนูครับผม ครับ กะเพราทะเล ไข่ต้มครับ เมนูง่ายๆ ครับ กินง่ายอยู่ง่ายครับ บ้านเฮา มีสะตอครับ กินกับ ครับ ข้าวเจ้า มือแม่เลย ครับ มาครับ ลุยเลยครับพี่น้อง แซ่บเหมือนกันครับ สู้ๆ กันไปนะครับ โควิด ครับ สุดยอดเลยครับ ไข่ต้มครับ ครับ แมงวันครับ สะตอเพื่อนฝากมาให้ครับ อยู่กรุงเทพฯ ก็อบอ้าวครับผม ร้อนครับ ฝนบ่ตกเลยครับ แถวๆ บ้านแถวมีนบุรีครับ บ่ค่อยตกเลย ปลาหมึกกับหมูนะครับ ใส่เลย กะเพรานี่ใส่บักพริกแห้งครับ มันยังหอมครับ บักพริกแห้งหอม ต่อครับ นี่ครับ บักพริกแห้งครับผม ตำหอมๆ เลย โอ้ย สะตอไป ขี้คร้านปอกครับ กรุงเทพฯ ก็ ช่วงนี้ก็ ผมมาค้าขายครับ เฮ็ดหยังบ่ได้เลยครับผม ตลาดออร์แกไนซ์เขาก็ปิดครับ รอให้ตลาด รอให้มันเปิดก็บ่รู้ว่าอีกโดนส่ำใดครับ สู้ๆ กันไปเด้อครับเด้อ ครับพี่น้อง เฮ็ดจั่งใดได้ ต่อครับ มันดีครับ ตอนนะครับ ปลาหมึกหมูครับ ใส่ได้ ใช่ครับ ในมันน้อยครับ คือจั่งมันบ่ทันได้โตเต็มที่ครับ มันจะอ่อนๆ นิดนึงครับ ครับ ครับ กะเพรานี่ต้องหมดพริกแห้งครับ แล้วแต่คนมักครับ แต่ว่าพริกแห้งมันสิหอมครับ มันสิหอม ครับ ครับ มัน ครับผม ก็คลิปนี้ก็เอาไว้ส่ำนี้ก่อนนะครับ ก็คือ นี่ครับ ก็ขอบคุณครับ เพื่อนๆ พี่ๆ น้องๆ ที่ติดตามครับ เดี๋ยวสิพยายามเข้าไปกดติดตามเป็นเพื่อนยาวๆ นะครับเด้อ ขอบคุณที่กดมาเป็นเพื่อนครับ อิหยังบ่ดีก็ติเตียนคอมเมนต์มาใต้คลิปเลยครับ สิพยายามปรับปรุงแก้ไขครับ เป็นเพื่อนกันยาวๆ เลยครับผม ก็สู้ๆ นะครับ ช่วงโควิดครับ สวัสดีครับ